Astiram Jivanam Loke Astiram Yavanam Dhanam Astiram Dhara Putradi Satyam Kirti Dvayam Stiram. The life is temporary. The youth and prosperity also are temporary. The wife and the family, they're all temporary. But two are permanent. Truth and good name are permanent. Premaswarupulara. Embodiments of love. Daivani namiti okka mata paina cheppina anni matala paina dani nammali. We should follow God in total faith in whatever He says. నీకు ఇష్టమైనటువంటి దానిపై నమ్మకము, ఇష్టం లేని దానిపై నమ్మకం లేకుండా పోవటము అది సరైనటువంటి ఒక విశ్వాసం కాదు. You have faith if you like that, and you have no faith if you dislike it. It's not proper. ఒక చిన్న ఉదాహరణ. A small example. ఒక 10 సంవత్సరముల పూర్వము. 10 years before. ఒక పెద్ద మనిషి. An elderly person. Sathya Sai Baba is God, God, God అని చెప్పాడు. Declared that Sathya Sai Baba is God, God. Sathya Sai Baba నే కాదు, ప్రతి జీవియందుకును God ఉన్నాడు. In fact, God is present in every individual. కానీ ఆ విధంగా చాటుతూ వచ్చారు. He went on declaring like that. తిరిగి తమ యొక్క అభిష్టమును కొంతవరకును విరుద్ధంగా మారేటప్పటికి he is not God అని చెప్పాడు. The moment when his desires are not fulfilled, he said he is not God. Yes, no, rendu cheppindi oke nore. The same man declared yes and no. Anadu yes annadu. He said yes then. Inadu no annadu. Today he says no. Adi nijama idi nijama. Is that true or is this true? Edo okati indulo abaddham okati undi kada. One must be false out of these two. కానీ ఏది అబద్ధము? వాట్ ఆర్ లైస్? ఆనాడు చెప్పిందైనా అబద్ధమే, ఈనాడు చెప్పిందైనా అబద్ధమే. దట్ విచ్ హస్ బీన్ సెడ్ దెన్ మస్ట్ హావ్ బీన్ బ్లేటెంట్ లై ఆర్ దట్ వాట్ హస్ బీన్. ఇలాంటి రెండు పదములు చేరినటువంటి వారికి ఏ విధంగా భావించాలి? అది ఏ రాక్షస కృత్యం? ద వన్ హూ మేడ్ కాంట్రడిక్టరీ స్టేట్మెంట్స్ ఈస్ ఎ డెమన్. ఎస్ అను వారికి ఎస్ అను రా. గాడ్ సేస్ ఎస్ టు దోస్ దట్ సే నో. అను వారికి నో అను రా. ఇఫ్ యు సే నో, గాడ్ సేస్ నో. నో ఎస్ నీ నోటికి గానీ సాయికి సర్వం ఎస్ ఎస్ ఎస్. Yes, no, belong to you, your declaration, your feeling, but to Sai God, everything is yes. Not andaru manchi vare. To Bhagawan, all are good. Evaru chedda varu leru. There are no bad people. Kani. But. Laukikamaina, ee oka negative tho bhavalato koodinatundi variki, konchi manchi cheddalu vicharinchukokunda pote, vaadu jeevithame naashanam chesukuntaru. But from the worldly point of view, if you are not cautious of the negative behavior, you will be spoiling your life. కనుకనే మీకు కొన్ని చెప్పవలసి వస్తుంది. సో భగవాన్ హ్యాడ్ టు టీచ్ యు దీస్ థింగ్స్. నాకు అందరూ ప్రీతియే. భగవాన్ లైక్స్ ఆల్. నేను అందరినీ ప్రేమిస్తాను. స్వామి లవ్స్ ఆల్. కానీ కొన్ని కొన్ని ఇలాంటి సందిగ్ధ అవస్థలు ఎందు మాత్రం వారిది వారికి నిచ్చ చెప్పాలి. బట్ ఇన్ వెన్ వీఆర్ కన్ఫ్యూజ్డ్ భగవాన్ షుడ్ చూస్ టు టీచ్ అస్. లేకపోతే మీ జీవితానికి చాలా ప్రమాదం ఏర్పడుతుంది. ఆర్ ఎల్స్ యు విల్ బి పుట్ టు డేంజర్ ఇన్ యువర్ లైఫ్. కనుక ఎవరెవరి డౌట్స్ వాళ్ళలో ఉండవచ్చును. యు మే హావ్ డౌట్స్. డౌట్స్ లేకుండా ఏ మానవుడు ఉండడానికి వీలు కాదు. నో మ్యాన్ కెన్ లివ్ వితౌట్ డౌట్స్. కాబట్టి ఆ డౌట్స్ కే మీరు చోటు ఇవ్వద్దండి. సో డోంట్ గివ్ స్కోప్ ఫర్ ఎనీ డౌట్. అది ఉండినంత వరకు కూడా నిన్ను అనేక విధముల అశాంతికి గురి వచ్చేస్తుంది. ద డౌట్ ఇన్ యూ విల్ మేక్ యూ రెస్ట్లెస్, ఎజిటేటెడ్. ప్రేమను మీరు పెంచుకోండి. డెవలప్ లవ్. ప్రేమ మీ హృదయం నిండు పెంచుకున్నప్పుడే. వెన్ దేర్ ఇస్ లవ్ ఇన్ యువర్ హార్ట్. సర్వము ప్రేమమేమి. Everything will be full of love. ఆ ప్రేమమున దగ్గర ద్వేషం అనేది ఉండదు. Where there is love, there is no hatred. ద్వేషం లేనప్పుడు క్రోధం అనేది రాదు. When there is no hatred, there is no క్రోధం అనేది లేనప్పుడు ఈ హింసలే బానుకుంటారు. When there is no anger, there is no violence. కనుకనే there is విశ్వాసం అనగా కాన్ఫిడెన్స్ ఉంటదో అక్కడనే ట్రూత్ వస్తుంది. Where there is confidence, there is truth. Where there is truth, there is peace. There is peace. Where there is peace, there is bliss. There is bliss. Where there is bliss, there is God. There is God. కనుకనే మొట్టమొదటి విశ్వాసాన్ని పెంచుకోండి. So first we should cultivate faith. ఆ విశ్వాసమే లేకున్నప్పుడు ఎంత ఉండి ఏం ప్రయోజనం? Without this faith, what for is the human life? అందరిని నమ్ము, తప్పు లేదు. There's nothing wrong if you believe everybody. కానీ దైవ భావముతో నీవు విశ్వసించు.
But have faith with the divine prompting. Ah, deva bhavanto viswasinchinappudu sarvamu neeku devatvangane kalpistundi. With the spiritual promptings, everything would be divine. Manaslo okati, matalo marokati. Thought is one and that which is said is different. Idi ka sarinaatundi kaadu. Is not proper on your part. Manasu yendu okati, maata yendu okati, kriyalo marokati. The thought is one, that what is said is different, and action is altogether opposite. కనుక మూడు కూడా విరుద్ధమైనప్పుడు దానికి కేవలం రాక్షసత్వమే అవుతుంది. When thought, word and deed are at variance, మూడు it is demonic ఒకటి నేచర్. అది ఏ త్రిపుటి అన్నారు. There should be perfect unity and harmony in thought, word and deed. త్రిగుణములు యందు పరిశుద్ధమైనటువంటి వాడే నిజమైనటువంటి వ్యక్తి. You are a true human being if you have got the perfection in all the attributes. Who is vyakti? Sarva vishayamunandu kudanu tani yandunnatundi shakti tattvanni swikarinchatame vyakti. Vyakti, the person, is the one who could acquire shakti, the energy, out of all. Aa energy ni swikarinchali. And then you should acquire that energy. Kani energy antunnavu, energy lo pothunnavu. But you say energy, but you are along allergy. దాని వల్ల నీకు ఏం సుఖం చిక్కుతుంది? వాట్ హ్యాపీనెస్ యు హావ్? ఇదంతా నిరుపయోగమైనటువంటి సంకల్పాలుగా ఉంటాయి. ఎవ్రీథింగ్ వుడ్ టర్న్ అల్టిమేట్లీ యూస్లెస్. ప్రియమైన విద్యార్థులారా, స్టూడెంట్స్, ముఖ్యంగా మీరు ప్రేమని మీరు అభివృద్ధి పరచుకోండి. మోస్ట్ ఇంపార్టెంట్లీ డెవలప్ లవ్. ఏది మీరు చేసుకోవడానికి వీలు లేకపోయినా ప్రేమ సులభంగా చిక్కేటువంటిది మీకు. యు మే నాట్ ఏబుల్ టు అచీవ్ ఎనీథింగ్, ఇట్స్ ఈజీ టు లవ్. చైతన్యుడు చెప్పినట్టుగా, as Chaitanya said, nee swargamo naa kailasamo naaku akkarledu. I am not bothered of your heaven and paradise. Nee vaikuntamo nee ideo naaku akkarledu. I am not bothered of your vaikuntha. Naa kavasindi prema sajyam rajyame. What I want is this love. Kalukuni prema sajyam samrajyamlo naaku oka chotu icche. Give me a place in this kingdom of love. Adi okati naaku chaalu. That is enough. Adi okati unna sarvamo akkada naaku siddhistundi. With that, that gives me fulfillment. ప్రేమతో సాధించలేనటువంటి లోకంలో ఒక్కటి కూడా లేదు. There's nothing that you cannot achieve in this world without love. కనుకనే ప్రేమతో మనం దేన్నైనా మనం సాధించవచ్చు. So you can accomplish anything through love. కనుకనే ఇక్కడ మూడు చెప్పాడు తిరిగి. So three is తేజ దుర్జన సంసర్గం. Run away from bad company. కేవలం దుర్జన సంసర్గం త్యజించినంత మాత్రం చాలదు. బద్ధ సాధు సమాగమం, మంచి సంబంధాన్ని పెంచుకోవాలి. ఇట్స్ నాట్ ఎనఫ్ ఇఫ్ యూఆర్ అవే ఫ్రమ్ ద బ్యాడ్ కంపెనీ, యూ షుడ్ బి ఇన్ గుడ్ కంపెనీ. కుర పుణ్య మహోరాత్రం, ఎప్పుడు చూసినా కానీ నీవు మంచి కార్యం చేస్తురా. డూ మెరిటోరియస్ డీడ్స్ డే ఇన్ అండ్ అవుట్. అందుకోసం మానవుడు పుట్టాడు. Man is born for that. మానవుడు పుట్టిండే తిని తిరిగి సంచరించడం కోసం కాదు. హ్యూమన్ లైఫ్ ఇస్ నాట్ టు స్పెండ్ టైం ఫర్ ఫుడ్, రేమెంట్ అండ్ షెల్టర్. కానీ తిని తిరిగి సంచరించేటువంటి ఒక ప్రవర్తనలు పశుపక్షి మృగాదులు కూడా ఉన్నాయి. This eating and drinking is equally done by animals. ఉత్తముడు. Human is noble. పవిత్రుడు. Sacred. సార్థకమైనటువంటి వాడు. And he సత్యంగా కలిగినటువంటి వాడు. And he is one of truth. సద్భావములు చెందించేవాడు. He has got good feelings. అటువంటి మానవునికి ఇలాంటి బుద్ధులు రాకూడదు. Such a man should not have such mean thoughts. కనుక ప్రతి మానవుడు ఎందుకు ఈ రాక్షస కృత్యములకు దూరం భావించుకుంటూ రావాలి. దేర్ఫోర్ వన్ షుడ్ బి అవే ఫ్రమ్ దట్ వికెడ్ థాట్స్. అప్పుడే అందరూ కూడా దైవ స్వరూపుడిగా మారుతారు. దెన్ ఎవ్రీవన్ వుడ్ బి డివైన్. అందరి ఎందుకు దైవ స్వరూపం ప్రకటిస్తుంది. డివినిటీ మేనిఫెస్ట్ ఇన్ ఎవ్రీబడి. కనుక ఆ దైవత్వాన్ని ప్రకటించేటువంటి మార్గాన్ని మీరు వెతుక్కొని, దాన్ని ప్రకటించుకొని, దాన్ని ప్రచారం చేసి మీరు కూడా ఆనందించండి. లెట్ అస్ బి ఇన్ సర్చ్ ఆఫ్ దట్ ప్రాసెస్ విచ్ వుడ్ హెల్ప్ ఫర్ ద మేనిఫెస్టేషన్ ఆఫ్ ద డివినిటీ విద్ ఇన్ అండ్ షేర్ దిస్ విత్ ద రెస్ట్ ఆఫ్ ద పీపుల్. మీలో ఏమాత్రం ఈ రాక్షస కృత్యాలకు ప్రవేశం ఇవ్వకూడదు. లెట్ దేర్ నాట్ బి ఎనీ వికెడ్ యాక్టివిటీ, క్రూయల్ యాక్టివిటీ ఇన్ అస్. కనుకనే సద్భావం పెంచుకోండి. కల్టివేట్ గుడ్ ఫీలింగ్ సత్ప్రవర్తన ఉంచుకోండి. Develop good character. ఎవరొచ్చి ఏం చెప్పినా కానీ మీరు వినకండి. Don't pay heed to any other words. మంచి చెడ్డలు రెండు కూడా నువ్వు వినకండి. And don't hear either this or that. మీ భావంలో ఉన్నటువంటి దాన్ని సమృద్ధిగా అభివృద్ధి చేసుకోండి. Proceed along that which is really present within you. కనుక ఆ సత్యమైనటువంటి దాన్ని సెల్ఫ్ కాన్ఫిడెన్స్. That truth is self confidence. ఆ సెల్ఫ్ కాన్ఫిడెన్స్ పెంచుకోండి. Develop that self confidence. ఆ సెల్ఫ్ కాన్ఫిడెన్స్ ఉండినప్పుడే where there's self confidence, self satisfaction vastundi. Then you will have self satisfaction. Self satisfaction vachinappude when there is self satisfaction, self realization chestavu. Then you will be able to realize the self. Realization chesinappude when you realize the self, self satisfaction karam avutundi. Then you will have the manifestation, visualization of the self.
కనుకని మొట్టమొదటి ఈనాడు మీరు ఒక విధమైనటువంటి ఒక భవనము పునాది వేసుకుంటూ రండి. టుడే వి హావ్ టు లే ద ఫౌండేషన్ ఫర్ దిస్ మ్యాన్షన్. ఈ ఫౌండేషన్ నేలపైన కూలిపోతుంది. అండ్ దిస్ ఫౌండేషన్ ఎవరికి కనిపించదు. యు డోంట్ సీ ది ఫౌండేషన్. భూమిలో మునిగిపోతుంది. అండ్ ఇట్స్ ఇన్ ఎర్త్ ఇన్ ద సాయిల్. కానీ పైన కట్టేటువంటి కట్టడాలే అందరికి అంతచందంగా కనిపిస్తుంటాయి. బట్ ద బిల్డింగ్ బిల్ట్ ఓవర్ ద ఫౌండేషన్ ఇస్ సో బ్యూటిఫుల్ విచ్ ఇస్ అపారెంట్. అది సెల్ఫ్ కాన్ఫిడెన్స్. దట్ ఇస్ ఫౌండేషన్ ఇస్ సెల్ఫ్ కాన్ఫిడెన్స్. భూమిలో వేసినటువంటిది సెల్ఫ్ కాన్ఫిడెన్స్. దట్ విచ్ ఇస్ ఇన్ ద గ్రౌండ్ ఇస్ సెల్ఫ్ కాన్ఫిడెన్స్. కానీ కనిపించేటువంటి సెల్ఫ్ సాటిస్ఫాక్షన్. బట్ దట్ వాట్ ఈస్ సీన్ ఇస్ సెల్ఫ్ సాటిస్ఫాక్షన్. దాని పైన వేసేటువంటి రూఫ్ ఏ సెల్ఫ్ సాక్రిఫైస్. అండ్ ద రూఫ్ ఇస్ సెల్ఫ్ సాక్రిఫైస్. ఆ రూఫ్ ఉండినప్పుడే మనం దాంట్లో నివాసం చేయొచ్చు. వెన్ వన్స్ ద రూఫ్ ఇస్ లైడ్ యూ కెన్ లివ్ దేర్. ఆ రూప్ లోపలనే మనం సెల్ఫ్ రియలైజేషన్ చేయొచ్చు. అండ్ దట్ వెరీ లైఫ్ ఇన్ దట్ బిల్ట్ మ్యాన్షన్ ఈ సెల్ఫ్ రియలైజేషన్. పునాది లేకుండా, గోడలు కట్టకుండా, టాప్ వేయకుండా అందులో నివాసం చేస్తామంటే అది అసాధ్యము. వితౌట్ ఫౌండేషన్, వితౌట్ ఎరెక్టింగ్ వాల్స్, వితౌట్ లేయింగ్ ద రూఫ్, ఇట్ ఇస్ ఇంపాసిబుల్ టు రిసైడ్. కనుక మీరు ఈనాటి నుంచి ఫౌండేషన్ నుంచి భద్రం చేసుకుంటూ రండి. ఫ్రమ్ దిస్ డే ఆన్వర్డ్స్ వీ షుడ్ లే ది స్ట్రాంగ్ ఫౌండేషన్. స్టార్ట్ ఎర్లీ, డ్రైవ్ స్లోలీ, రీచ్ సేఫ్లీ అని చెప్పింది దీనికోసమని. దట్స్ వై భగవాన్ సెడ్ స్టార్ట్ ఎర్లీ, డ్రైవ్ స్లోలీ, రీచ్ సేఫ్లీ. మీరు మంచిగా జీవితాన్ని రీచ్ చేయాలి. యూ షుడ్ లీడ్ యువర్ లైఫ్ పవిత్రమైన జీవితాన్ని మీరు ప్రపంచానికి కూడా చాటాలి. అండ్ యూ షుడ్ షేర్ యువర్ సీక్రెట్ లైఫ్ విత్ ఎవ్రీబడీ. ఎవరి దగ్గరికి పోయినప్పుడు కూడా ఏమనుకుంటారో అని మీరేం భయపడకండి. డోంట్ గో బై ది కన్సిడరేషన్ వాట్ వుడ్ అదర్స్ థింక్ ఆఫ్ యూ. పోనీ అందరి దగ్గర గుడ్ మార్నింగ్ గుడ్ నైట్ అని చెప్పి అంటుంటారు. వీ గో ఆన్ సేయింగ్ గుడ్ మార్నింగ్ గుడ్ నైట్ టు ఎవ్రీబడీ. ఈ గుడ్ మార్నింగ్ గుడ్ నైట్ అనేటువంటి మంది కాదే ఇది. దిస్ గుడ్ మార్నింగ్ గుడ్ నైట్ ఈస్ నాట్ అవర్స్ ట్రూలీ. నమస్కారం అండి అనండి, ఎంత ఆనందం అవుతుంది. సే నమస్కారం, యు విల్ బి వెరీ బ్లిస్ఫుల్. ఆ నమస్కారం చెప్పడం కూడా ఈనాడు చాలా బరువు అయిపోయింది. అండ్ టుడే వీ డోంట్ ఫీల్ లైక్ డూయింగ్ నమస్కార్. పిల్లలు ఈనాడు మొదలు నుంచి కూడాను తల్లిదండ్రులను గౌరవించండి. ఫ్రమ్ దిస్ డే ఆల్ స్టూడెంట్స్ షుడ్ లవ్ దేర్ పేరెంట్స్. తల్లిదండ్రులను ప్రేమించండి. యు లవ్ దెం. తల్లిదండ్రుల ప్రేమకు గురికండి. అండ్ యు బి ద రిసిపియెంట్స్ ఆఫ్ దేర్ లవ్. తల్లిదండ్రుల ప్రేమను అనుభవించినటువంటి వ్యక్తికి భవిష్యత్తు లోపల చక్కని పవిత్రత ఉంటుంటది. అండ్ ఇఫ్ యు రియల్లీ ఎంజాయ్ ద లవ్ యువర్ పేరెంట్స్ యువర్ లైఫ్ ఇస్ గోయింగ్ టు బి సీక్రెట్. తల్లి యొక్క ఆశీర్వాదము అత్యవసరము. And the blessing of the mother is manasunu enta baadha pettaro aa pillalu kuda jeevithaniki anta baadhakaranga untadi. If your parents suffer, you are going to suffer in future. Kanukane tallidannuki e maatram kuda nu baadha pettagandi. Never make your parents suffer. Vaana ananda petti you make them kuda ananda padinappude mee pidalu tirigi meeku aanandanni andistaru. When you make them happy and when you are happy in turn, your children will make you happy. Kanuka మీరు ఒక ఆనందాన్ని అందించి ఆనందాన్ని తిరిగి పుచ్చుకోండి. Therefore share this happiness with everybody and receive happiness. కేవలం ఇచ్చుకోవడం మాత్రమే కాదు పుచ్చుకోవడం కూడా జరగాలి. Not simply giving, you should also receive. This is not one way traffic, give and take, give and take. It's not one way traffic, it's two way traffic by channel, give and take. కనుకనే జీవితాన్ని సార్థకంగా గావించుకోవడానికి మంచి మాటలు మాట్లాడండి. And speak well so as to redeem your lives. మంచి చూపులు చూడండి. Have good looks. మంచి పవిత్రమైన విషయాలు వినండి. Listen to sacred things. పవిత్రమైన జీవితాన్ని గడపండి. Lead a sacred life. భజన బినా సుఖ శాంతి నహి. హరి భజన బినా సుఖ శాంతి నహి. హరి నామ బినా ఆనంద నహి. హరి నామ బినా ఆనంద నహి. హరి నామ బినా ఆనంద నహి. హరి నామ బినా భజన బినా సుఖ శాంతి నహి. హరి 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 నామ బినా ఆనంద నహి. ప్రేమ భక్తి బినా ఉద్ధార నహి. ప్రేమ భక్తి బినా ఉద్ధార నహి. హరి సేవ బినా నిర్వాణ నహి.
hari seva bina hari bhajan bina shanti nahi hari bhajan bina hari bhajan bina shanti hari bhajan bina shanti hari bhajan bina hari bhajan bina hari bhajan bina shanti hari bhajan bina shanti hari bhajan bina shanti hari bhajan bina hari naam bina aanand nahi hari naam bina aanand nahi hari bhajan bina hari bhajan bina hari bhajan bina